าห้องมันกันนู่นอันนี้เป็นของขวัญลูกชายค่ะเป็นที่ออกกำลังกายช่วยเสร็จแล้วคุยเอาไปแอบไปในห้องนอนไม่พอค่ะไม่ได้แพ็คคริสต์มาสของแต่ละบ้านก็แตกต่างกันไปตามความเหมาะสมนะคะแล้วแต่สะดวกนะคะเพราะว่าจะไม่มีประเพณีเป๊ะๆนะคะอย่างบ้านแม่บ้านนี่ถ้าเป็นคริสต์มาสอีฟอย่างเมื่อวานก็จะมีเพื่อนมาอัปเตอร์นูนทีกันที่บ้านนะคะแล้วก็วันนี้เป็นวันคริสต์มาสวันที่25ดิเซมเบอร์นะคะ อย่างบ้านแม่บ้านนี่ก็ตื่นมาแต่เช้ากันนะคะแล้วก็ปีนี้ก็ทานอาหารเช้าเรียบร้อยแล้วนะคะเราก็จะมาเปิดของขวัญกันค่ะเพราะว่าวันคริสต์มาสที่บ้านแม่บ้านจะยุ่งอยู่กับการติดตั้งของขวัญถ้าใครได้อะไรนะคะ That's someone else's gift. Yeah. That's mom's. That's yours. Thank you. Thank you. This one's mom's. Thank you. That's all mine. Darling That's mine อันนี้ของแม่บ้านกันนี่ของพ่อบ้านมีอันนี้ของลูกชายNo the how much for the bar 55 I think Yeah แล้วก็แม่ซื้อYeah. Yeah, น้องพิมพ์ประมาณ300กว่าเหรียญ Open it for her first. Okay. Darling, เอาไปให้น้องจะไปเปิดของขวัญให้สกายล่ากันค่ะพ่อบ้านแกถูบ้านใหม่เขาไม่ให้สกายล่าออกมาไม่ใช่ฟู้ดลูกเซเซนShe would be disappointed. I want food. It's a gift for you, look. It's a gift. Merry Christmas, honey. ไม่ได้เอากิฟต์มาติดให้น้องเนาะ Oh, so many things. Wow. กินไม่ได้นะลูกของขวัญเอ้ยของเล่น It doesn't taste good, Dad. It doesn't taste like a food.She's finally got a squeaky toy, and she's got a new robe. And this one's gone. This is another one. You like this one, Scarlett? Hey, another one, Scarlett. Darling, take the tag off. Yeah, probably a good thing to do. Okay. I think she likes that little Santa. Look at her. She's putting on her bed. I have a squeaky hand.She said, "Is that can eat? Is that edible, Dad? No plastic." It might be too big for her. Merry Christmas, Baba. Yeah. Merry Christmas, lass. I want to open my gift to myself the most. I wonder what it is. Choose it. คนนี้ได้เยอะที่สุดค่ะปีนี้แม่บ้านไม่ได้อยากได้อะไรเลยค่ะแต่แกบังคับให้ซื้อแกบอกว่าต้องมีอะไรเปิดต้องมีของขวัญเปิดต้องมีของขวัญเอาไปไว้ใต้ต้นคริสต์มาสค่ะจริงๆแล้วแม่บ้านไม่ได้อยากได้อะไรเลยแกบอกอยากได้อะไรไปเลือกเอาพาไปก็แม่บ้านก็ไม่อยากได้นะก็ไม่เอาซื้อพอเป็นพิธีให้ลูกเปิดแค่นั้นนะคะ Get a bloody metal bowl if we have any coal or anything like that. Shove it in there and put a grate over it. Someone so excited. You got a bloody stupid grin on your face. I'm happy. ช่วยแดดหน่อยลูกไปอ๋อคุณทำได้ไม่ I think he can do it
Don't break it. Is that heavy? No. แม่บ้านจะได้แบบโอ้มีดนตรีฟังที่บ้านแล้วค่ะเตรียมล้างหูไว้รอเลยจริงๆพ่อบ้านแกเคยเล่นค่ะแต่ว่าตัวเก่าแกมันบางปุ่มมันไม่ทำงานนะคะแกก็เลยซื้ออันใหม่เป็นดิจิตอลเปียโนค่ะไอโต๊ะกับขามันออกมาไม่ได้ค่ะอยู่ในห้องนอนยังไม่ได้ติดตั้งเลยแฮปปี้Pretty. It's pretty. I might stick it on this table here, Prim. Okay. You can put my present down first, honey. I'll just take it down. Okay. How many keys is that? 88. Is that the full thing? Yep. 88, no. Keyboard. Bloody hell, did you just need it? A little bit. 88, no keyboard.I see what you mean by the blue isn't completely... It's not that bad. It looks worse on the... Yeah, because it's a really bright blue on the thing. This is quite dark, so it isn't too bad. So... What is that? Okay, we'll probably... You need scissor? Darling, go get scissor for that.Darling, in the office, please. What is that, honey? So like the power cable. Oh, okay. In the cup above the chair. You expecting him to use these? Yeah, that one. It's just a plastic bag. It's all right. It's work.Mum's expecting you to use it. So, have fun with that. Straight up, หน่อยเวลาเดินนะลูก It comes with an expression for the thing. Oh, it's good. I was wondering why it was yellow. Yeah, yeah. Yeah. You know what that is?วันคริสต์มาสเป็นวันบ้านรกค่ะดูหลังจากแกะของขวัญแล้วดูขยะหน้าที่นี้พ่อบ้านต้องขนไปทิ้งยังไม่หมดนะคะนี่ยังเปิดไม่หมดเลยเนี่ยแล้วก็นี่ติดตั้งกันใครได้อะไรก็ติดตั้งกันไป On my bench in the garage there's a standing knife sitting on top of the bench เดี๋ยวแม่บ้านจะพามาดูแกตอนแกติดตั้งเสร็จค่ะตอนนี้รกมากบ้านไม่เอาละรกๆเอาไว้ให้พ่อบ้านเก็บนั่นเองเฮียยัวโบนัสโบนัสพ่อบ้านคือ yeah, ทำความสะอาด I actually know what the bench is No, I just said I wasn't sure I left it there but you got it No, I mean unlike Mark actually goes to the well, left side Oh, I thought you wanted it No, that's me Is he gonna crack those straps open? How long you're gonna get it done? Huh? Sorry, darling? When you're gonna get it done? ของขวัญลูกชายได้ที่ออกกำลังกายค่ะโอ้ยทำไมไม่ผูกผมขึ้นหน่อยลูกผมยาวจังเลยทำไมไม่ใช้ในแฮร์แบนด์อยู่ไหนไม่เอามาใส่เอาของแม่มาใส่สิคลิปไว้ระวังนะไอ้วางคัตเตอร์บนโซฟานะปิดก่อนนะลูกเดี๋ยวมันไปโดนโซฟาโอเค Another rubbish Oh my god Look at thatStill
ไปดีกว่าเรากลัวขยะค่ะเดี๋ยวให้พ่อกับลูกจัดการเองเนี่ยค่ะบ้านแม่บ้านไม่ถ้าวันคริสต์มาสจริงๆจะไม่มีเพื่อนมาหรอกค่ะเพราะว่ามันเป็นวันครอบครัวเนาะก็จะอยู่กันแบบนี้ละ3คนพ่อแม่ลูกของขวัญใครมีอะไรโอ้ be careful darling that's heavy careful you can't do that จะยกเครื่องกำลังกายตัวเองออกมาคนเดียวThat's satisfying. เป็นที่ยกน้ำหนักค่ะโอ้ยจะเล่นกี่วันเนาะคนนี่เนาะมันดิสเขาตั้ง100 เหรียญนะลูกอันเนี้ย okay. แม่ไปเอานู่นนะที่ Garden City เนี่ยเมื่อวานน่ะ When? Yeah, I went to pick it near Garden City, yeahแม่ไป browse pen แล้วทีนี้เขา run out stock สรุปที่แม่บ้านได้ค่ะเห็นเมียชอบถ้วยจานก็ไปซื้อมาให้ค่ะแม่บ้านได้อันนี้ค่ะเป็นจานใส่ขนมเล็กๆน้อยๆค่ะ2 ใบสวยไหมคะสวยอยู่เนาะสีเขียวออกเงินๆแล้วก็ตรงนี้ก็เป็นสีเขียวเข้มๆค่ะออกดำๆได้อันนี้อีกเซตหนึ่ง2 ใบเหมือนกันค่ะนี่เป็นจานสี่เหลี่ยมจัตุรัสค่ะเอาไว้ใส่สแน็คแล้วก็อันนี้เป็นเชิงเทียนค่ะสวยไหมอันนี้แม่บ้านเลือกเองเลยแม่บ้านชอบค่ะอันเนี้ยเดี๋ยวอันนี้จะแม่บ้านจะขึ้นโต๊ะคริสต์มาสดินเนอร์ทูไนท์ค่ะแล้วก็น้องสาวก็ให้วายมาขวดหนึ่งกับเดรสอันนี้ค่ะอันนี้เป็นโดนพ่อบ้านบอกจะซื้ออะไรก็หยิบไปเลยเพราะว่ามันต้องมีอะไรเปิดพรุ่งนี้แม่บ้านก็เลยหยิบเครื่องนี้มาค่ะเป็นเครื่องชงกาแฟค่ะแต่มันไม่กี่ตังค์หรอกแม่บ้านจะลองเอามาลองใช้ดูว่าถ้ามันใช้ดีก็ดูไปก่อนว่าก็จะใช้ถ้ามันใช้ไม่ดีมันก็ไม่ได้แพงมากแม่บ้านก็จะได้ไม่รู้สึกเสียดายตังค์ค่ะก็เลยซื้อเครื่องนี้มาเครื่องชงกาแฟค่ะนี่ก็จะเอาไอ้แคปตัวนี้ใส่เข้าไปในนี้ค่ะน้ำร้อนก็ใส่ข้างหลังก็กดออกมาเป็นกาแฟเนี่ยค่ะของแม่บ้านมีแค่นี้แหละซื้อพอเป็นพิธีค่ะเล็กๆน้อยๆไปแล้วค่ะเพื่อนๆเดี๋ยวแม่บ้านจะไปดูพ่อบ้านกับลูกติดตั้งเครื่องติดตั้งเปียโนค่ะแล้วเจอกันคลิปหน้านะคะ Merry Christmas นะคะเพื่อนๆสวัสดีค่ะ